ও বক্কর ভাই, ইনো কিতা কররা? ভাই, দারু তুকাইয়ার, গ্যাস শেষ অই গেছে। আচ্ছা, আইয়া তুকাইবা, নমাজো যাইগি, চলো, নমাজর টাইম অই গেছে। সময় অই গেছে নি? সময় অই গেছে। তে চলো, যাইগি। ও বক্কর ভাই, কিতা ভাই? ও দেখো ফুয়াইন অগুইন বওয়াত, তো সব সময় আইতে যাইতে দেখি অনো বওয়াত, তাই গেম সেম খেলাইন। অতারে থুড়া নমাজর দাওয়াত খান দিছাই নাও। চলো। ইনো কিতা কররায় রে ও? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। না, বই রইছি, তো গপ করিয়া। আও, চলো, মসজিদে দিয়া আও, আজান অই গেছে, চলো। মসজিদো নমাজ পড়িয়া আইমু, আইয়া বইবায়। জি, আচ্ছা, অইবো, আইয়ার। আচ্ছা, অইবো, আও, তুমি তাইন আও। ই বেটা যেন ফাইন, খালি নমাজর কথা কইন, ইনো আর বুয়া যাইতো না বুঝা যায়। দুর বেটা, ই বেটা তো যেখান কইছইন, বালাউ কইছইন। দেখি, কাইল থাকি দেখি যাইমু নমাজো, চলিস। তে আচ্ছা অইবো। চল বেটা, নমাজ থাকি আবার দেখে বনো গেছি না নমাজো। আবার বেটা বকাবকি করবো, চল আয়। কাইল থাকি যাইমু মসজিদো। ও দেখো বক্কর ভাই, কিলা খেলার মগ্ন অইছে। কি ভাই দে? ওটাই। জলদি দে, জলদি দে, জলদি দে। ওটাই, আজান অইছে রে, খেলাধুলা বাদ দে রে, আও মসজিদে দিয়া আও। হ্যাঁ, পিছে বন্ধা। ও বক্কর ভাই, ও দেখছো নি হুরুতা গুনতারে যে ডাকিছলাম, ও গুনতায় কুন্তা হুনলা নি না কিতা, ও তারা ফ্রি ফায়ার না পাবজি কিতা খেল আরম্ভ অইছে, ও তারা খেলাইতরা, আমরার কথা কারাইন হুনলা। ভাই, মোবাইলে হুরুতারে একবারে বেকার করিলিছে। ও মোবাইল না দিয়াও হুরুতারে উপায় নাই, আর হুরুতারে মোবাইলে গুনতে নষ্ট করি ফালাই দিছে। চলো, আও। চলো। ও আরিফ, ওই দেখ বেটা আইরা। অবধি যাই কি, 5 মিনিট হরিয়া যাই কি? উঠিয়া যাই কি? ও, 5 মিনিট হরিয়া যাই কি? আউরি ইয়া বকন অতা অতা, 5 মিনিট বাদে আইমু আমি। ও বেটা, আইন, তুলা উবা রে, উনি যা রে। তুমরা ডেইলি তুমরারে আইতে যাইতে নমাজর লাগি কই। আইজ আমরারে দেখিয়া তুমরা কইতরায় 5 মিনিটর লাগি যাইগি হরিয়া উঠিয়া। আমি হুনিয়ার। ই 5 মিনিটর লাগি নমাজখানো গেলেগি তুমার কিতা অইলো? 5 মিনিট লাগলো নে, নমাজখান শেষ অইগেলো নে। এবলা তুমি তাইন হুনো, তুমি তাইন এবলা হুরু নায়। তুমার নমাজ ফরজ অইগেছে। তুমি তাইন এখন সব পাঁচ ওয়াক্তর নমাজখান পড়িয়া আইয়া খেলাধুলা করলে তো কেউ তুমারে কুন্তা কইতো নায়। আচ্ছা, বুঝছি না, তে আপনে যেখান কইছো, বাক্কা বালা কথা কইছো আমরারে। আর আমরা আপনারে ডেইলি দেখিয়া হরিয়া যাইগি। ঠিক আছে, ইখান আমরার ভুল অয়। আর ইনশাআল্লাহ কাইল থাকি আমরা যাইমু নমাজো। তুমি তাইন বুঝছো রে বাবা, বড় ভালা অইছে। আল্লায় তুমারে তৌফিক দেউক। আর এখনো চলো, নমাজো যাইগি, চলো। তে আর চলো যাইগি। তাইন কইরা যখন তাইনর লগেও যাইগি আমরা একলগে নমাজো। চলো। চলো। ও বক্কর ভাই, দেখছো নি, বুঝা নি, ফুয়াইনগুন মসজিদো গেছইন। অলা যদি প্রত্যেক দিন আমরা আওয়া যাওয়াত হুরুতাগুন্তরে বুঝাইতাম, আরো আগে থাকি বুঝাইলেও ভালা আছিল। আর আমরারও কিছু কমি আছে ভাই, কিতার লাগি আমরাও কই না, গাঁও দেশো হকলে যদি অলা কইতা, তে ইতা মসজিদ খালি রইলো না অনে, মসজিদ খারাইন ভরি গেলো অনে। আগেদি আমরা সারায় অলা বুঝাইয়া কইমু একে অইন্যরে বুঝাইতা।